దేవుని పరిశుద్ధ నామమునకు మహిమ ఘనత ప్రభావములు కలుగునుగాక. లైవ్ చూస్తున్నటువంటి నా ప్రియ కుటుంబీకులందరికీ కూడా పేరు పేరు చెప్పిన నా హృదయపూర్వక వందనాలండి. అందరూ బాగున్నారు కదండి. అందరూ బాగుండాలని దేవుని కోరి ప్రార్థిస్తూ ఉన్నాను. ఇంతవరకు దేవాది దేవుని మహాకృపను బట్టి మనందరము కూడా సజీవులుగా ఆయన సన్నిధిని స్తుతించగలుగుతూ ఉన్నామండి. దేవుడు మనకెంతో కృపనిచ్చి ఉన్నారు. దేవుడు మనతో నిత్యము కూడా వాక్యము ద్వారా దేవుడు మనతో మాట్లాడుతూ ఉన్నాడండి. పరిశుద్ధ గ్రంథము నుండి యోహాను సువార్త 10వ అధ్యాయము 11వ వచనం చదువుకుందామండి. యోహాను సువార్త 10వ అధ్యాయము 11వ వచనం చదువుకుందాము. నేను గొర్రెలకు మంచి కాపరిని, మంచి కాపరి గొర్రెల కొరకు తన ప్రాణమును పెట్టును. జీతగాడు గొర్రెలు కాపరి కాడు గనుక గొర్రెలు కానందున తోడేళ్లు వచ్చుట చూసి గొర్రెలను విడిచిపెట్టి పారిపోవును. తోడేళ్ళ గొర్రెలను పట్టి చెదరగొట్టును. జీతగాడే గనక గొర్రెలను గురించి లక్ష్యము చేయక పారిపోవును. నేను గొర్రెలకు మంచి కాపరిని. దేవునికి స్తోత్రం. ఇక్కడ దేవాది దేవుడు మన కొరకు తన ప్రాణమును పెట్టి ఉన్నాడండి. ఇక్కడ చూసారండి, దేవుని యొక్క వాక్యం ఏం సెలవిస్తుందయ్యా అంటే, నేను గొర్రెలకు మంచి కాపరినై ఉన్నాను. నా యొక్క గొర్రెలను కాయటానికి నేను వాటికి ముందుగా నడుచుచూ ఉన్నాను. జీతగాడేనంటండి. అపాయం వచ్చుట చూసి ఆ యొక్క గొర్రెలను విడిచి ఆ యొక్క జీతగాడు తన ప్రాణమును తన ప్రాణమును కాపాడుకోవడానికి ఆ గొర్రెలను విడిచి పారిపోవును. ఇక్కడ ప్రేమ స్వరూపుడైనటువంటి మన దేవుడు మన పాపముల నిమిత్తము ఆయన ప్రాణము పెట్టి మన కొరకు మరణించి తిరిగి లేసినటువంటి దేవాది దేవుడిని మనము వెంబడించినట్లయితే దేవుని యొక్క కృప అంటండి శాశ్వత కాలము కూడా మనకు తోడై ఉంటుందండి. అపాయం వచ్చుట చూసి మరి ఇక్కడ ఎవరు పారిపోయారండి? జీతగాడే కనుక ఈ యొక్క గొర్రెలను విడిచి వెళ్ళిపోయాడంటండి. ఇక్కడ దేవాది దేవుడు వాక్యం ద్వారా మనతో మాట్లాడుతున్నాడు. నేను గొర్రెలకు మంచి కాపరినై ఉన్నాను. నా గొర్రెల కొరకు నా ప్రాణమును పెట్టి ఉన్నాను. అవును ప్రియులారా, దేవుడు మన కొరకు ఆయన ప్రాణమును బలిగా అర్పించాడు. మన యొక్క పాపములను ఆయన యొక్క భుజముల పైన మోసి మన కొరకు ఆయన అమూల్యమైనటువంటి రక్తమును చిందించి మనలను ఆయన పరిశుద్ధులుగా మార్చాడు గనక ప్రియులారా, మనందరము కూడా ఎత్తబడే గుంపులో ఎత్తబడేవారుగా ఉండటానికి మనం ప్రయాసపడాలండి. ఈ లోకములో అది నాది ఇది నాది కాదు కానీ ప్రియులారా, దేవుని కొరకు మనం ప్రయాసపడి ఆయన ప్రేమ సువార్తను మనం ప్రకటించినట్లయితే దేవుడు మన యొక్క అవసరతలను తీర్చగల సర్వశక్తివంతుడై ఉన్నాడండి. ప్రతి ఒక్క అవసరతలో దేవుడు తీరుస్తూ ఉంటాడు. నీకు నాకు ఏదైతే అవసరమై ఉన్నదో దేవుడు మన అవసరతలు తీరుస్తాడండి. మన కన్నిటిని ఆయన చూచుచున్న దేవుడు, మనల్ని విడిచిపెట్టే దేవుడు కాదు ప్రియులారా. ఆయన మనల్ని రక్షించుకునే దేవుడు, ఆయన కౌగిట్లో చేర్చుకునే దేవుడు, ఆయన ముద్దు పెట్టుకుని మనల్ని ప్రేమించే దేవుడు గనక ఆయన మనకు మంచి కాపురై ఉన్నాడు. మన పరిస్థితులు మన స్థితిగతులను మార్చగల సమృద్ధుడై ఉన్నాడు గనక మనము ఆయనను వెతికినట్లయితే, ఆయనను మనం వెంబడించినట్లయితే ఆయన మనకు సమీపముగా ఉన్నానని దేవుని వాక్యం సెలవిస్తుంది. ఆయన మన కొరకు ప్రాణం పెట్టిన దేవుడు గనక మనందరం ఆయన స్తుతిస్తూ అనేక మందిని దేవుని రక్షణలోకి నడిపించేవారుగా ఉండాలని ఈ యొక్క మాటలు దేవుడు దీవించి ఆశీర్వదించును గాక. ఈ యొక్క సమయంలో ప్రార్థన. మమ్మల్ని మిక్కిలిగా ప్రేమించిన మా యేసయ్య, మీకు స్తుతి స్తోత్రాలు చెల్లించుకుంటున్నాను. నీ కృపకై వందనాలు, నీ జాలికై వందనాలు, నీ దయకై వందనాలు ప్రభా. ఇలా ఎంతమంది అయితే చూస్తున్నారో బిడ్డలను దీవించండి, ఆశీర్వదించండి. ఇంకా చూడలేని బిడ్డలను కూడా దీవించండి, ఆశీర్వదించండి. మా ఇండియా దేశాల పైన నీ కృపనుంచండి. మా ఇండియా దేశంలో నాయన అనేక మంది బిడ్డలు, చిన్న బిడ్డలు రాకపోకలందు మీ కృపనుంచండి. స్కూల్కి వెళ్ళిచుండగా వచ్చిచుండగా మీ యొక్క కాపుదాలు ఉంచండి. వృద్ధాపంలో ఉన్న తల్లిదండ్రులకు మంచి ఆరోగ్యాలు దయచేయండి. గర్భిణీ స్త్రీలను దీవించండి. ప్రసవించే దినముల వరకు మీరు తోడయండి. సంటి బిడ్డలు, బాలంతలు, చిన్న బిడ్డలు చుట్టూ మీ కృపనుంచండి. నాయన మీకు వందనాలు, స్తోత్రాలు. గర్భము లేని బిడ్డలు ఎంతో మంది తల్లడిల్లిపోతున్న తల్లులకు గర్భాలు తెరవమని ప్రార్థిస్తూ ఉన్నాను. అలాగే అనారోగ్యాలతో బాధపడుతున్న బిడ్డలందరికీ పరిపూర్ణమైన స్వస్థతను విడుదల దయచేయమని ప్రార్థిస్తున్నాను. ఈ గల్ప దేశాల్లో పని చేసుకుంటున్న ప్రతి ఒక్క బిడ్డలకు మీ కృపనుంచమని ప్రార్థిస్తున్నాను. ఎవరైతే జీతాలు లేక, కమ్మలు లేక, ఆహారం లేక నాయన ఈ యొక్క గల్ప దేశాల్లో బాధపడుతున్నారో వారందరి పట్ల మీ కృప నుంచి మీ కృప మీ సన్నిధిని బిడ్డలకు తోడుగుంచమని
దయచేయమని యేసు నామంలో ప్రార్థిస్తూ వేడుకుంటూ ఉన్నాం పరమ తండ్రి. ఆమేన్ ఆమేన్. అందరికీ వందనాలు.